নমস্কার গিরিগিথানি, মি কৃষ্ণকান্ত, বিএমটিভিত বারো হাবিরে সম্ভাষা জানাউরি। নিয়ামপারা ইম্পর্টেন্ট আপডেট আহান দেনাকা আইলুতা। আপডেট উহান, কিসাদে আমার মানু শৌয়ে পয়সা পেইতাই আসাম সরকারর তরফেত্ত উহান দিতৌ। গিরিগিথানি, ঔ ইম্পর্টেন্ট আপডেট উহান দেনার আগে মি থাকাত জানানি মনাউরি আমার যে পাথারকান্দির বিপ্লব সিনহা গিরকরে, গিরকে মিস্টার কামরূপে গোল্ড মেডেল পেয়া আহিল বডি বিল্ডিংএ, নিয়ামপারা হারৌ লাগিল পৌ এহান পেয়া। আমার মানুর তার নাং এহান গজেদেতা আগুইল, আরাকউ কাকরলো। এসাদে আমার সমাজে এসাদে মানু থানা লাগের, যেতাই আমার সমাজর নাং আগে আগুইতারা। গিরকরে সংবর্ধনা জানাইলা গেলগা কালি গাঙর মানুয়ে এবং হাব্বি নিয়ামপারা হারৌ অসি, আমিও নিয়ামপারা হারৌ অসি, বিএমটিভির তরফেত্ত তারে নিয়ামপারা থাকাত জানাইয়ার এবং ভবিষ্যতে তা আরাকউ ডাঙর ডাঙর নাং করতই, মিস্টার আসাম পেয়া জিংতই, মিস্টার ইন্ডিয়া পেয়া জিংতই বুলিয়া আমি দৌরাং হমা দিয়ার। গিরিগিথানি, মেইন ইম্পর্টেন্ট খবরহান অইলতাই আমার মানুর কা বুলিয়া এবাকা আসাম সরকারে অনুদান আহান দের আর কি। আসাম সরকারে অনুদান আহান দের, ফান্ড দের আর কি। কারে কারে দের বুলতে এসটিপি বারো ওবিসি, ওবিসি বারো এসটি হুদ্দা উতারকা, ওবিসিতে আমি নাই। যেতারাং ওবিসি সার্টিফিকেট আছে, স্টেট ওবিসি যেতারাং আছে, সেন্ট্রাল ওবিসির দরকার নেই, স্টেট ওবিসি, আসাম স্টেটর ওবিসি যেতারাং আছে, তানু অ্যাপ্লাই করে পারতারা। কিতা করানিকা এ ফান্ড এহান দেরতা, তাংখাতা দেরতা বুললেতে, উপার্জনমূলক কাম করানিকা, নিজর নিজর ঠেঙে উবানিকা, যদি কোনো প্রজেক্ট করিয়া থাইলে উতারকা বুলিয়া দেরতা আর কি। যেতা গ্রাজুয়েট, বিএ পাশ করেছি, মুনিশৌ নিঙলশৌ, তানু এ পয়সাতা রূপাতা অ্যাপ্লাই করে পারতারা। তানু যদি ঘরে থাইয়া কোনো ব্যবসা করানি মনেইতারা, কোনো বিজনেস করানি মনেইতারা, কোনো প্রজেক্ট করানি মনেইতারা, তাইলে তানু এহানাত অ্যাপ্লাই করে পারতারা। বয়স 25-এত্ত 45 বছরর ভিতরে, এডুকেশন কোয়ালিফিকেশন মাতলু বিএ পাস, বয়স 25-এত্ত 45 বছরর ভিতরে নিঙল মুনি সার্টিফিকেট লইয়া এহান ইয়ে করানি আর কি, কিতা করানি, অ্যাপ্লাই করানি। বছরে 2 লাখ টাকার ভিতরে যেতারতা ইনকাম, পরিবার family income, income certificate Ahan লাগতই দেহুয়ানিকা বুলিয়া, বছরে ফ্যামিলি ইনকাম 2 লাখ টাকার ভিতরে সার্কেল অফিসারত্ত ইনকাম সার্টিফিকেট আহান নিকালিয়া উহানলো অ্যাপ্লাই করানি আর কি। কিতা কিতা লাগতই ডকুমেন্ট মি মাতে দিং, কিসাদে করানি, কুম্পেই করানি, হাবিতা মি মাতিতৌ। লাস্ট ডেটহান 10 ডিসেম্বর 2020 ইংরেজি, 10 ডিসেম্বর 2020 ইংরেজির আগে হাব্বিরে অ্যাপ্লাই করানি লাগতই। ডকুমেন্ট লাগেরতাই caste certificate, caste certificate Ahan লাগতই, ওবিসি সার্টিফিকেট আহান যেহান মাততারা। Affidavit signed by notary regarding applicant's unemployment status. Unemployment স্ট্যাটাসহানরকা বুলিয়া, মি আনএমপ্লয়মেন্টগো, মোরাং চাকরি বাকরি নেই বুলিয়া এফিডেভিট আহান নোটারি করিয়া, উহান লাগতই আর কি। Household income certificate, income certificate Ahan লাগতই, সার্কেল অফিসারগো যে ইনকাম সার্টিফিকেট আহান দেরতা হে, যেহানাত আমার পরিবারর মোর বাবাগো, মোর ইমাগো অতি টাকা ইনকাম করি, বা ইমা নাও লাগের, মোর বাবাই কতি ইনকাম করের, বছরে 2 লাখ টাকার তলে বুলিয়া, উসাদে লেখুয়ানি আর কি। তোরা করে 10 তারিখর ভিতরে তেললাম করানি আর কি। Graduation pass certificate, HSLC admit কার্ডহান লাগতই, মানে ম্যাট্রিক পাস যেহান এডমিট কার্ড উহান, ম্যাট্রিকর এডমিট কার্ড উহান, এইজ প্রুফর কা বুলিয়া, passport size photo Ahan লাগতই, photocopy of bank passbook, bank পাসবুকহানর ফটোহান লাগতই, তারপরে photo of identity, voter ID, PAN card, driving licence, Aadhaar card, যেতা আহান থাইতই, আইডি প্রুফ আহান, প্যান কার্ড আহান, ভোটার আইডি আহান, ড্রাইভিং লাইসেন্স আহান, আধার কার্ড আহান, যেহানউ থাইলে য়াকরতই। এর পিছেদে brief proposal scheme, which is amount to proposed to be utilized, limiting to an amount of maximum of rupees 50,000, 50,000 টাকা ম্যাক্সিমামও না। মি 50,000 টাকালো কিতা করতৌ, এ পয়সাতালো, মি রূপাতালো কিতা করতৌ বুলিয়া, ব্রিফ প্রপোজাল আহান নিজে লেখিয়া হংকরলেউ য়াকরের আর কি। জরুরি না ওই অন্য পয়সা দিয়া হংকরানি, নিজে মি এতালো এতা করতৌ, উতা করতৌ, এ পয়সাতালো এসাদে কাম করতৌ, উসাদে কাম করতৌ বুলিয়া উসাদে লেখলেউ য়াকরের। Proof of working outside the state, if any, যদি কোনো working experience certificate যদি থার, যে কোনো কাম আহান মি করতৌ আনতে এহানর ওয়ার্কিং এক্সপিরিয়েন্স আহান আছে, মি আগে এসাদে করিয়া আসিলু বুললে য়াকরতই আর কি। একরুম এ ডকুমেন্ট এতালো ফর্মহান মি ফেসবুকে আমার ভিডিও চেইলে গিরিগিথানি, ফেসবুকে আমার ভিডিওগর গজে লিংক দিতৌ, ফর্মহানর লিংক উপে ক্লিক করিয়া ফর্ম উহান আইতই, Wuhan print out করিয়া, Wuhan fill up করিয়া, এড্রেসগো যেগো আছে, উগো দিয়া পাঠা দেনা। ইউটিউবে ভিডিওগো চেইলে ইউটিউবর ডেসক্রিপশনহান যেহান আছে, ডেসক্রিপশন উহানাত ফর্মহানর লিংক আছে, ক্লিক করিয়া গেলেগা ফর্মহানর লিংক পেইতাঙাই, উপেত্ত গিয়া প্রিন্ট আউট করিয়া উহান দিয়া পাঠা দে পারতারাই। এড্রেসগো 10 তারিখর ভিতরে কাগজহান গিয়া গুয়াহাটিত গিয়া ফোনি, পোস্টালে দিয়া পাঠাতে, স্পিড পোস্ট করিলে য়াকরের, কিত্তাও নেই, একদিন আগে দিয়া পাঠাইলেও, টাইমে গিয়া ফুইতইগা 10 তারিখে, 9 তারিখ, 8 তারিখে দিয়া পাঠাইলেও কিত্তাও নেই। আজি 6 তারিখ, 6, 7, 8, 9, 2 দিনকার ভিতরে ডকুমেন্ট রেডি করিয়া 7 তারিখ, 8 তারিখর ভিতরে ইয়ে করিয়া দিয়া পাঠা দিলেও য়াকরের আর কি, স্পিড পোস্ট করে দিয়া। ভৈয়ম জনজাতি আর অন্যান্য পিছপরা শ্রেণী কল্যাণ সঞ্চালকালয়, আসাম, রুক্মিণীনগর, গুয়াহাটি 6। স্ক্রিনশটহানলো মি এড্রেস উগো পে দিয়া দিতৌ, এড্রেস উগো, এমে যেসাদে আছে, এসএমএসলো আছে, এসএমএসলো লেখিয়া দিয়া পাঠাইলেও য়াকরতই আর কি। ওয়েবসাইটগো যদি কোনো চানা মনেইলে ওয়েবসাইটগো মি খুলিয়া আছিলু, ওয়েবসাইটগো নাও খুলের, হুদা ইয়োহান ফর্মহানর যেগো লিংক উগো উলতাই খুলের আর কি। ওয়েবসাইটগো হয়তো কিতা হানো বন্ধ আছে। Director W ptbc.assam.gov.in, এগো ইলতাই ওয়েবসাইটগো। গিরিগিথানি এ পৌ এহান হাব্বিরে শেয়ার করে দিক, যাহাতে আমার মানু যত বিএ পাস নিঙল শৌ মুনিশৌ আছি, তানু এ 50,000 টাকার অনুদান এহানর অ্যাপ্লাই করকা, অ্যাপ্লাই করিয়া কতগই পেইলু আমারতা লাভ অইতই। মি কৃষ্ণকান্ত বারো শঙ্করে নুয়া আপডেট আহানলো আইতৌ, হাব্বি হব্বাইয়া থাইবাং, দৌরাং হমাদুরি। নমস্কার। খান জুয়েলার্স, নরসিংতলা, শিলচর। এপেই হুনা, রূপা, হীরা বারো প্লেটিনামর যত প্রকার অলংকার আছে, উতা হাব্বি এপেই পানা য়াকরের। বিআইএস 916 হলমার্ক যুক্ত প্রত্যেক গয়না, পুরানা হলমার্ক যেতা হুনা আছে, উতা বদলেয়া নুয়া হুনা নেনা য়াকরের। লাইট ওয়েটর যত প্রকার অর্নামেন্টস এপেই হংকরানি য়াকরের, নিজর ডিজাইন মতো যত প্রকার হুনা এপেই হংকরানি য়াকরের। বিয়ার যেতা বাজেট অইতই, ঔ বাজেট হিসাবে প্যাকেজ আহান করিয়া যত প্রকার হুনা যেতা অলংকার আছে উতা হাব্বি দেনা য়াকরের। স্টোনলো এপেই হংকরানি য়াকরের। আজি য়ারকাই আংলাক করি খান জুয়েলার্স, নরসিংতলা, শিলচর। Mobile number 0384226294। Barak প্রপার্টিজ, এপেই কম দামে হব্বা হব্বা জাগা পানা য়াকরের। এপেই জাগা লনা বারো বেসানির কাম চলের। শিলচর bypass road, Chengkuri road, national highway, link road, Aizawl রোড, কাঠাল রোড, বিবেকানন্দ রোড, নিউ ভগতপুর, শিলচরগর টাউনগর ভিতরে বারো আর আর ফামে হব্বা হব্বা জাগা কম দামে পানা য়াকরের, রেডিমেড গরৌ এপেই পানা য়াকরের। আজি য়ারকাই যোগাযোগ করিক বরাক প্রপার্টিজ। কোনো গিরিগিথানিয়ে নিজর জাগা বা গর বেসানি মনেইলেও এ নম্বরে যোগাযোগ করিক, আমি হব্বা কাস্টমার তরাক করে পৌইতাঙাই। আজি য়ারকাই যোগাযোগ করিক বরাক প্রপার্টিজ, শিলচর।